ভাই ও বইন অকল, ছোট্ট একটা ভিডিও দিমু গোলাপগঞ্জ থাকি, এক নজরে গোলাপগঞ্জ দেখাইমু আপনারারে। আমরা এই মুহূর্তে গোলাপগঞ্জ পয়েন্টো আছি, গোলাপগঞ্জ একদম পয়েন্ট এলাকাত আছি। এখানো বেশ কয়েকটা রাস্তার মোড় আছে, আপনারা দেখরা, আমরা অন থাকি আপনারারে এই ভিডিওটা দিরাম। আমরা আসলে বেশি মানুষর লগে মাতা যায় না, মাততেও চাই না, কারণ অইলো গি মানুষে ভয় পায় এবং মানুষে মাততে চায় না। মানুষে মনে করে যে ভিডিওত লাইভ দিলে দোকানপাট বা গাড়ি ঘোড়া চলবার দিত না, ব্যবসা বাণিজ্য করবার দিত না, যার ফলে মানুষর লগে মাতারও চিন্তা আমরা করি না, কারণ মানুষর লগে মাতলে ভিন্নভাবে ইটারে নেয়গি। তো এর লাগি আমরা আপনারারে খালি ঢাকা দক্ষিণ রোড, এটা অইলো গি বিয়ানীবাজার জকিগঞ্জ রোড, সারাখাই রোড পয়েন্টো আছি। পয়েন্টটা আমরা আপনারারে আজকে একটু দেখাইলিমু, আপনারা দেখিলাউক্কা। আপনারা আমরার ভিডিও দেখিয়া বুঝতা পারবা যে কি পরিমাণ লকডাউন মানের মানষে, দোকানপাট কতটুকু খোলা আছে না আছে, এটা দেখিলে বুঝতা। যদিও রাস্তাত একটু গাড়ি ঘোড়া কম, কিন্তু আশপাশের বাজার হাটে কিন্তু মানুষর কমতি নাই। তো লগে থাকুক্কা, পবিত্র আসরর আজান অইছে, নামাজর টাইম অই যার। আমরা শর্টে আপনারারে দেখাইলিমু। আপনারাও যে যেখানো আছইন নামাজ আদায় করুক্কা। ও দেউক্কা, আমরা রোড দিয়া আইছি ঢাকা দক্ষিণ রোড এবং গোলাপগঞ্জ রোডর অবস্থা এবং পরিস্থিতি, মার্কেটর অবস্থা এবং পরিস্থিতি, দোকানপাটর অবস্থা এবং আস্তে আস্তে দেখরা নি, বড় একটা বিল্ডিং এবং মার্কেট খোলা দেখউক্কা। ওটা হলো সিএনজি পাম্প, গাড়ির স্ট্যান্ড তারা ওই জায়গাতে নিয়েছেন সম্ভবত। যাই হোক, পাম্পর সামনে থাকি তারা টিপ মাররা, যদিও পয়েন্টো নায়, পাম্পর সামনে থাকি তারা টিপ মাররা সিএনজি দিয়া। তাহলে গোলাপগঞ্জর অবস্থা এবং পরিস্থিতি। আজকের এই ভিডিওগুলা, মার্কেটর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা, বড় মার্কেট, মার্কেটর ভিতরে কিছু কিছু দোকান খোলা আছে, বেশিরভাগ বন্ধ। আর road side single দোকান যেটা আছে, এটা মোটামুটি খোলা, লাই লাই যাওয়া মোটামুটি খোলা। যাই হোক, চমৎকার একটা সুযোগ পাইছি, লাইটটা আছে, আমরা যে দূরটা যাইলাম, লাইটটা কমার কারণে একটু ভালা দেখাইতাম পারবো। গোলাপগঞ্জ এলাকা, গোলাপগঞ্জ পৌরসভা। গোলাপগঞ্জর লকডাউন কিলা চলের আপনারা দেখিয়া বুঝিলতা পাররা, মানুষর অবস্থা আপনারা দেখিয়া বুঝিলতা পাররা, মার্কেটর অবস্থা দেখিয়া বুঝতা পাররা। এক নজরে গোলাপগঞ্জ আমরা দেখানোর চেষ্টা করছি আপনারা। ও দেখউক্কা আমরার আজকের ভিডিও। এক নজরে গোলাপগঞ্জ শেয়ার করবা, সবরে দেখার সুযোগ করে দিবা। আমার অনেক ভাই বইন অকল আছইন, তারা প্রবাসো দীর্ঘদিন থাকি দেখছইন না, যদি শেয়ারর মাধ্যমে দেখইন তাইলে অনেকটা খুশি অইবা। আপনারা সবে শেয়ার করবা, আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আমরা সবসময় সব ধরনের ভিডিও দিয়া যাই, ভালা লাগা মন্দ লাগা আপনারা কমেন্ট করলে আমরা খুশি অই, আপনারার পরামর্শ। আমরারে অনেকে কমেন্ট করি, আপনার ভাই ও বাজার দেখো, আমরা চেষ্টা করি দেখানির লাগি। যদিও আমরা মানুষর লগে এখন মাততাম পারলাম না, কারণ অইলো গি একটা যে করোনা এবং লকডাউন চলের, মানুষে ভয় পায় যে ভিডিও ফেলে পুলিশ আইব। এই ভয়র কারণে আমরা যখন ভিডিও করি তখন তো তারা এমনিতেই আমরার উপরে একটু মন মানসিকতা খারাপ থাকে, যারা ব্যবসায়ী আছইন তারা। তারা মনে মনে কইন আমরা এমনি জ্বালায় মরি আর ব্যবসা বাণিজ্য করতাম পারলাম না, তুমি আইয়া অনেক ক্যামেরা মারাই। এর লাগি অনেকর লগে মাতাত গেলেও দেখা যায় তারা মাততে রাজি অইন না। যাই হোক, আর গরু বাজার তো কোনো কোনো জায়গায় চলে, কোনো কোনো জায়গায় চলে না। যাই হোক, আমরা চেষ্টা করছি আজকে কদমতলী জামে মসজিদ, ফুলবাড়ি, পূর্বপাড়া। যাই হোক, যাও। তো রড সিমেন্টর ব্যবসাও চলের, মোটামুটি চলের, চিপা চাপা বাবা সপ্তাহ। ও দেউক্কা। এক সাইড চলের। তারা বাঁশ দিয়া এখনো বান্ধা। জানি। বিরাট বড় বাজার হয় এখানে। তো প্রস্তুতি চলছে। তো প্রিয় দর্শক, আমরা গোলাপগঞ্জ কলেজ পর্যন্ত আইয়া বাদ দিলাইরাম। আপনারা ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। খবর রাখো। এবার তো ফের কই দিব। ও, গাড়ি রাখি দেবো। রাখি দেবো। ও ছিল আমরার ভিডিও আজকের। গোলাপগঞ্জ, এক নজরে গোলাপগঞ্জ কলেজ পর্যন্ত আপনারারে দেখাইলাম। ধন্যবাদ।